আল্লাহ। কে রে ফুটো? কে মন্তাজ আলী? হ্যাঁ? ও দেখ রে মন্তাজ আলী, কটাই মিয়ার ভাইগ্যর খেলা, বিয়ান তুবা লাইও 500 টাকা। ও ভাই, হুনো, আমি তুমারে না লইয়া আইলে পাইলা না, না। ও ভাই, দূর। মন্তাজ আলী, জিফরা তো দেখিয়ার যে লম্বা করছো, জিফরা খান ভিতরে হারাম, লোভ পালাইছ না টেকা দেখিয়া। কটাই ভাই, হারামি করিও না, না করলাম। টেকা তুমি পাইছো না, আমিও পাইছি, টেকারে ভাগাভাগি করো। আমার হালারে, কটাই মিয়া খাইয়া কাম পাইছইন না, তাইন হালারে ভাগ দিতা নহে। ইয়া আল্লাহ, কটাই ভাই, ওলা হারামি করতায় নি, ভাগাভাগি করিলাও। আমি কিন্তু তুমারে থইয়া কুন্তা খাই না। এদিন ওলা জিয়াফতো গেছি, তুমারে লগে লইয়া গেছি, দুই টুকরা মাংস আমার প্লেট থাকি তুমার প্লেটো দিছি, সিনা মাইনু ভাগ করিলা রে বা। শেষরায় লাগাল পাইছে, আচ্ছা এক কাম কর, তুই 200 আর আমি 300। না রে বা, অইতো না। বাটিয়া নেওয়া সুন্নত, তুমি 250, আমি 250, বালা। না, ও আমি ইনসাফ খাটাইছি, আমি 300, তুমি 200। না জি, না ভাই, রে বাবা, অইতো দিলি, আমার 250। এ রে, আচ্ছা, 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 ভাইবে না।